저기 카페인가 보다. 사람 엄청 많네. 여기는 정문 같은 거 있잖아. 이런 데도 있잖아. 실내도 되게 크다 했는데 뭐지? 아, 이렇게 해줬네. 무슨 말랭카 전복 맛있습니다. 이거 너무 차가워. 이거 오늘 좀 이거 시원한 정도가 아닌데? 너무 차가워. 오빠 여기 오빠 어딘가 앉아. 여기는 그냥 앉아도 돼. 나는 깔고 앉을래. 어디 앉을래? 여기 앉을까? 응. 나 사람들 지나다니는 거. 와 오빠 물 진짜 깨끗하다. 좋아. 오빠는? 나? 야 일단 앉아봐. 오빠 근데 여기 너무 낮은 거 같아. 앉기에. 오빠가 여기 앉을래. 여기. 좋아. 오빠 거기 앉아. 얘 여기 되게 안 던지겠네. 오빠 지금 앉으니까. 근데 예쁘다. 사봤다. 사랑해 해줘. 진짜 오빠 이쁘다. 전혀 안 너무 좋다. 사람이 있었네? 사람이 있었네? 여기도. 안에 찍으려고 담았는데. 다 있어. 허허허허. 없는 곳을 찾아서. 없어. 어머, 오빠, 어머, 예뻐. 세상에. 여기서 에어컨 이렇게 딱 켜놓고 너무 좋은데, 오빠? 조금 여기. 앉아있다 갈까? 앉아서 우와. TV 이렇게 딱 켜놓고. 너무 좋다. 공간이 이렇게 에어컨도 있고. 근데 약간 그 조화 특유의 냄새 있잖아. 그 향이 좀 있긴 하다. 좋다. 오빠. 이번 주말도 감사합니다. 사랑합니다. 오자마자 바로
연습하는 오빠. 어제부터 노래 부르는 생선 중이야. 우리의 뭐 없는 고기밥솥. 밥 먹고 오겠습니다. 잘 놀다 갑니다.